సాధారణంగా పిల్లల్లో జలుబు వచ్చినప్పుడు ఎన్ని రోజులకి తగ్గుతుంది అనేది తల్లిదండ్రులకు ఒక రకమైన ఆందోళనగా ఉంటుంది. జలుబు అనేది పిల్లల్లో సామాన్యంగా వచ్చేది ఫస్ట్ కాజ్ వైరల్. ఇవి కామన్గా ఎనీ పిల్లల్లోకి వైరస్ వల్ల బాడీలోకి ఎంటర్ అయినప్పుడు 3 నుంచి 7 రోజుల్లో జలుబు దానంతరం అదే తగ్గిపోతుంది. చిన్న చిన్న మెడికేషన్స్ హెవీగా వాడకుండా 2-3 రోజులు అబ్జర్వేషన్ పెట్టుకొని మీకు అందుబాటులో ఉన్న పిల్లల డాక్టర్ దగ్గరకు వచ్చినట్టు సాధారణంగా మేము ప్రిస్క్రైబ్ చేసేది జలుబు తగ్గడం కోసం సింపుల్ డ్రగ్స్, అంటే మత్తు లేకుండా పిల్లలకి ఈజీగా ఇరిటబుల్ అవ్వకుండా తొందరగా రెస్పాన్స్ వచ్చే విధంగా మైల్డ్ మెడికేషన్స్తో తగ్గిస్తూ ఉంటాము. కొంతమంది తగ్గలేదు, ఇంకా చాలా రోజులు ఉంది, ఇంకా ఏం చేయాలని బాధపడుతూ ఉంటారు. ఒకవేళ జ్వరం 3 నుంచి 7 రోజులు దాటి ఇంకా ఉంది, బేబీ హై గ్రేడ్ ఫీవర్, జ్వరం ఎక్కువగా వస్తుంది, దమ్ము ఉంది, ఆయాసం ఉంది, అలాంటి సమయాల్లో కంపల్సరీగా మీరు రావాల్సి ఉంటుంది. ఒక ఛాతీ ఎక్స్రే చేసుకొని ఆ వైరల్ ఇన్ఫెక్షన్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ కన్వర్ట్ అయిందా లేదా చూసుకొని అప్పుడు వైరల్ ఫీవర్ ఆ కోల్డ్ ఎందుకు వచ్చిందనే కాజ్ కోసం వర్కప్ చేసుకోవాల్సి ఉంటుంది.